알봉이랑 첫 데이트인데 잘할 수 있을까? 진짜 별거 없어. 밥 먹고. 응? 변태? 걷다가 자연스레 손도 싹 잡고. 변태 새끼! 어머 어쩔 거야. 얘 완전 연애구자잖아. 완전 병신이구만. 너 이번에도 실패하면 대마법사가 될 거야. 걱정 마. 우리가 아는 연애고수들을 싹 다 불러줄게. 우리만 믿어. 우리만 믿어. 그들의 스킬을 전수받으면 넌 더 이상 연애 고자가 아니야.